ইস, আইজ যে গরম ফালাইছে রে, কিলা ক্লাস ক্লাস করতায়। এরপরে দায়িত্ব এমন এক জিনিস। আচ্ছা। ক্লাস তো করানি লাগবো, একটু পানি খাই দেই। Sir, sir, sir. এই, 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 ভালা, ভালা। ইয়া, আমারে মারিলছে রে, মারিলছে রে, আমারে কুনুগিয়ে বাঁচাও রে। ইয়া, মারিলছে রে, মারিলছে। ওই, আমারে কেগে মারিলছে রে, বাঁচাও রে, বাঁচাও রে, বাঁচাও রে, আমারে কেগে মারিলছে রে। ইয়া, ইয়া, স্যাররে কে মারি দিছে, তুলো রে, স্যাররে তুলো। ইয়া, স্যাররে কে মারি দিছে রে। স্যার, কে মারছে, কে মারছে? ও গরছে ওগে মারিচ্ছে রে, আমারে গরছে ওগে মারিচ্ছে। ইয়া। ও গরছের সাইকেল আনতা নিয়া দিয়া যা। ইয়া গেছে ভালা ইয়া। দেখো রে, ঘাস উখরাইন 3 দিন যায় না, অই যায় লম্বা লম্বা। ঠিক আছে। আর সিনা তো কিতার যন্ত্রণায়। মাই গো মাই। হে? ইগু আমার বালিশটার হুয়া নায় নি? এরে বাবা, বাবা, ও বাবা, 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 এরে বাবা, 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 ও বাবা, বাবা। দেখো রে, জানে কর, যেমনে মার তো খোটা বেরে কিল, হেই, খবিসর খবিস করে আমারে ফালাইলে কিতা লাগি? দেখো রে, নসরা ফুয়া, জানে কর, এই, কিতা অইছে, আমারে ফালাইলে কিতা লাগি? এই, কিতা অইছে? স্যারে আমারে মারছইন। হে? এমন কুন বালেস্টার বে, তোরে মারি দিবো? দেখো বে, আমার ফুয়ারে মারি দিছে। শালা বেঙ্গর টুপি। এমন কুন বালেস্টার আছে বে, আমার ফুয়ারে মারি দিবো? আইজকে একবারে শেষিলি মুখে ঘুরি। দেখো রে, আমার ফুয়ারে মারিছইন। আইজ স্যারর একদিন কি আমার দিন। এরে, ও স্যার, ও স্যার, ও বায়দি যাও। আমার ফুয়ায় কান্দি কান্দি বাড়িত গেছে। আমি কিতা অতা আশা করছি নি আপনার কাছে? না রে বা, আমি কান্দলো কিতার লাগি, আমি তো ইখান জানি না রে বা। আপনার কাছে অতা আশা করছি নি, আমার ফুয়া কান্দি কান্দি বাড়িত যাইতো কেনে, অখন আপনে আগে কউক্কা আমারে। এ তো উল্টা আমারে মারিয়া গেছে রে বা, অনো সাইকেল দি। আয় রে হায়, ইতা গপ জানি না। হে পয়লা স্কুল থাকি যায় কি আমার বাড়িত কান্দি কান্দি, অখন আপনে কউক্কা আগে। এ তো মারিয়াও দৌড় তুলছে রে বা, আমি তো তারে ডাকিয়ার পাইছি না। বা, আপনার ইতা লেকচার আমি হুনার লাগি আইছি না। আমার কথা অইলো গি, এ কান্দি কান্দি কিতার লাগি যাইতো আমার বাড়িত? ইয়া, আপনে ইতা কিতা কইন রে বা? আচ্ছা, আমার কুনু ভুল থাকলে আপনে আমারে কউক্কা। হে? আপনার ভুল নাই কিতা? আপনে পদে পদে ভুল কররা, পদে পদে ভুল কররা আপনে। আমি হাজার হাজার ভুল আপনার ধরাই দিতাম পারমু। এরে স্যার, আমিও লাস্ট বার আপনারে কিন্তু ওয়ার্নিং দিলাম। এই, উবাবি, যেমনে মারমু খোটা বেরি কিলেই, আমি নু স্যারর লগে মাতিয়া দেখো না নি? তুই নু মাতিস কিতার লাগি? আমি দেখ কিতা করি স্যারর লগে, দেখ কিতা মাতিয়ার, দেখ নু উবা। স্যার, ওই অখন বুঝছইন নি আপনার ভুল কিতা? অখন পাইছইন নি ভুল কিতা আপনার? ইয়া, আমি তো কিচ্ছু বুঝিয়ার না, আমার কিতা ভুল। আপনে আমারে একটু বুঝাইয়া কউক্কা রে বা, আমার কিতা ভুল। আপনার ভুল কিতা বুঝছইন না নি? ও আমি আপনারে অখন ভুল কইয়া দিয়ার কিতা। ও যে আমার অসভ্য ফুয়া দেখো, ইগু এই অমানুষ অইছে খালি আপনারার কারণে। অখন আপনে কইবা কিলা? যেদিন থাকি বেত স্কুলো উঠছে, ও এদিন থাকি ইতা ফুয়াইন নষ্ট অইছইন। বুঝছইন কিতা কইছি? অখন আপনে বুঝউক্কা, আপনারে পয়লা মারিয়া গেছে, আমারে গিয়া হিনো বেইমানি মাতের, কর আপনে বুলে মারছইন। আমি জানি আমার ফুয়া ইগে কতটুকু শয়তান, গেল ইখান। ইনো আইয়া অখন আপনারে আইছে, আমার সামনে আইছে, আমারে তো আর মানের না, আপনারে আইছে সিংলাদি মারাত। কিজাত অসভ্য ফুয়া, অতা বুঝরা নি? ই দুষ্টা কার? ই দুষ্টা খালি আমার একলার নায়। ইতা ও যে বেত যেদিন স্কুল থাকি উঠছে, ও কিছু বেতরও দুষ আছিল। আমারে, আমি কে চিনইন নি আপনে? না রে বা, আমি তো আপনারে পুরাপুরি চিনিয়ার না। ও হুনউক্কা আমি কে, আপনার যে বাবা আছলা প্রধান শিক্ষক, তানর ছাত্র আছলাম আমি। তাইন যে সময় অত বড় জালি বেত দি খালি শয়তানির লাগি আমার পিঠিত গোল্লাইছইন, অখনো তো দাগ আছে, ও দাগ দেখতা পারবা অখনো তো। ও দাগর কারণে আমি মানুষ অইছি, আমি পড়ালেখার কারণে মানুষ অইছি না, যে আমি বইত পড়ছি, বইয়ে আমারে কইছে না তুমি মানুষ অও। স্যারর গোল্লার যে বাধা, আমার ব্যবহার, ওগে আমি মানুষ অইছি। এরলাগি আমি কইতাম পারি, আর আমার ইগু কত বড় শয়তান অইছে। গেল ইগুর কথা। অখন আপনার ভুল কিতা জানইন নি? আপনারা যে স্যারাইন্তর ভুল অইছে, বেত যে উঠছে স্কুল থাকি, ও বেত উঠার পর থাকি ও হুরুতাইন্তর ইতা শয়তানি বাড়ছে, বেয়াদবি বাড়ছে। ও যে আপনার উপরে কিতার লাগি গোল্লা লইয়ার, যদি গোল্লা গরম থাকতো, তে তাইন জীবনে আইয়া আমার লগে বেইমানি মাতলা না নে, আপনারে ফালাইয়া ইনো গিয়া মিছা মাতলা না নে, অখন আমার সামনে আইয়া আপনারে গোল্লা দিল না নে। হুনউক্কা স্যার, ও অতা অসভ্য ছাত্রইন্তর লাগি অতা গোল্লাইন দরকার, বুঝছইন নি কিতা কইছি? আপনারে আমি বারবার কইয়ার, আপনে গোল্লা আনবা স্কুলো, আনে যেদিন থাকি তারে গোল্লা দিতা পারবা, ওই দিন থাকি বুঝবা হে মানুষর মতো মানুষ অইছে, বুঝছইন নি স্যার? ইয়া, আপনে ইতা কিতা কইন? আপনে যে বাটা আইছলা খুদিয়া, আমি তো ডরাই গেছি। আমি মনে করছি আমার উপরে কুনু চাপ আর না কিতা। হে? আপনে কিতা মনে করছইন নি আমারে অতা গার্জিয়ানর লাখান? যে ছাত্রইন্তরে ছোয়ার আগেউ দৌড়ি দৌড়ি স্কুলো আইলাম, আইয়া কইলাম, "এ আমার ফুয়ারে মারিলছইন, আমার ফুড়িরে মারিলছইন।" হিজাত গার্জিয়ান আমি নায়, বুঝছইন নি কিতা কইছি? আমি অইলাম গি উজাত গার্জিয়ান, যে তারে ফিটতে ফিটতে লাশ লইয়া বাড়িত গেলে কেউ কইতা না বুলে, "কিতার লাগি আপনে মারলা?" অবশ্যই কুনু কারণে তারে শাসন করছইন। আর আমার ইখানো বিশ্বাস আছে, আপনে অন্যায়ভাবে জীবনে তারে মারতা নায়, বুঝছইন নি? কারণ আমরা হতা স্যারাইন্তর কাছে শিক্ষা নিছি, যে এবো পর্যন্ত ফিটিত দাগ রইছে। আপনে আমারে হিতা গার্জিয়ানর কথা কইন না যেন যে আপনে ডরাই গেছইন, আপনারে এই কিচ্ছু কইমু। আপনে আরো উল্টা আমি আপনার কাছে রাগো আছি, কেনে তারে আপনে সঠিক মতো ফিটিতা না। ফিটার উপরে কুনু ঔষধ নাই, বুঝছইন নি? আপনে সকাল বিকাল শয়তানি করলে ফিটবা, এতে আমি কুনু দুঃখিত নায়। অখন হুনউক্কা স্যার, আপনার লগে যে হে বেয়াদবি করছে, যত সময় তো আপনার কাছে হে মাফ চাইছে না, আমার ঘরো তার স্থান নাই। হে যে বেয়াদবি একটু আগে আপনারে করছে, এই, তুই একে মাফ চা, তার কাছে মাফ চা, মাফ চা, বেয়াদব। না রে বা, না রে বা, এরা ছোট মানুষ, তারা ছোট মানুষ। তোমার তান লাখান যদি গার্জিয়ান প্রতি ঘরো থাকতো, তে বাংলাদেশর আইজ ফুরুতাইন্তর ই অবস্থা অইতো না। ইখান বুঝছি, কিন্তু আপনে সকাল থাকি সন্ধ্যা পর্যন্ত তারে যেন যেবাদি পাইবা, শাসন করবা, শাসনর লাগি আমার কাছে কুনু কৈফত চাওয়া লাগতো নায়। এখন স্কুলো আমি যাইয়ার গিয়া, কিন্তু কুনুদিন যেন শুনি না আমার কাছে কুনু বিচার দেয়, আপনে আপনার মতো শাসন করবা তারে, বুঝছইন নি?